พวกเฮาอย่าลืมเด้อ สักวันหนึ่งเราต้องตาย มรณะกาเล เมื่อถึงเวลาจิตสุดท้ายก่อนที่สิตาย เฮาสินึกถึงหยัง ถ้าคนบ่ฝึกบ่ฮู้จักดอกแนว บ่นึก ถ้าคนบ่ฝึกบ่ฮู้จัก คนฟังธรรมจึงจะเปลี่ยนแปลงความคิดได้ จึงจะเปลี่ยนแปลงความเห็น จึงจะเข้าใจชีวิตถูก ชีวิตผิด หรือสิ่งนี้เป็นกุศล สิ่งนี้เป็นอกุศลได้ ถ้าบ่ฟังบ่รู้เด้ คนปุถุชนทั้งหลาย ก่อนสิตาย คิดถึงไฮ่นา สวนยาง ต้นไม้ ภูเขา อาชีพใดก็สิคิดถึงอาชีพนั้น ยึดติดอยู่กับอาชีพนั้น คนที่มีอาชีพเฮ็ดสวนก็คิดถึงสวน หาปลาก็คิดถึงปลา คิดถึงแหล่งต่างๆ ผู้คิดถึงเมีย คิดถึงลูก คิดถึงหลาน คิดถึงอนาคตลูกหลาน หลายๆ อย่าง นั่นคือเครื่องอยู่ของผู้ไม่รู้ เรียกว่าปุถุชน ปุถุแปลว่าหนาแน่น ด้วยความไม่รู้ อวิชชาบังไว้เบิด บุคคลผู้หนาแน่นด้วยอวิชชา บ่รู้ คิดถึงรถ บางคนเป็นหนี้ คิดถึงหนี้ ใบนา ใบดิน อยู่ธนาคาร ไปจั่งซั้นเด้ หลายอย่างนะ แต่อย่าลืมว่าสุดท้ายนั้น ทั้งที่คนปฏิบัติหรือบ่ปฏิบัติ ตายเสมอกัน ความต่างคือคนที่ฟังธรรมสิได้เปรียบ คนเฮาบัดสิตายจริงๆ นั่นน่ะ มันบ่มีไผซอยไผได้ ทรัพย์สมบัติ ข้าวของเงินทองทั้งหลาย ซอยบ่ได้ มันมีแต่อยากเซาอย่างเดียวเด้ มันป่วยจั่งซี้ มันมีแต่อยากเซาป่วย อยากหายป่วย คิดถึงทองเป็นตันๆ ทองนั่นก็บ่ลุกมาซอยให้เจ้าของหายเจ็บ หายปวด หายป่วย หายตายได้ คิดถึงที่ดินเป็นพันๆ ไร่ ดินอันนั้น ทรัพย์สมบัติเหล่านั้นก็บ่ลุกขึ้นมาซอยเฮาได้เด้ คิดถึงลูกหลานผู้ใดเป็นเจ้าใหญ่นายโต เขาก็บ่ซอยป้องกันความตายเฮาได้อีก นั่นแหละ ยังว่ามรณะกาเลนี่ สักวันหนึ่งเราต้องตาย เมื่อเวลาที่สิตายจิตสุดท้าย คิดถึงเรือกสวนไร่นาทรัพย์สมบัติต่างๆ ก็ไปเป็นเปรตเป็นเดรัจฉาน ไปสู่อบายภูมิไป คนที่ทำบุญทำทานที่มีการฟังธรรมมั่ง อย่างน้อย แต่นึกถึงทานที่ตัวเองเฮ็ดไว้ เคยได้ถวายผ้า ผ้าไตร ผ้าอาบน้ำ ใส่บาตร สวดมนต์ บทภาวนาบทใดบทหนึ่ง ก็ต้องไปสวรรค์ คนที่มีฌาน แต่คนพวกนี้อีกระดับหนึ่งแล้ว คือฟังธรรมแล้วจึงสามารถทรงฌานเจริญฌาน ทำจิตหนึ่งให้เป็นแล้ว พวกนี้บ่ตกต่ำไปพรหมโลก ไปพรหมโลก แล้วก็สามารถเลื่อนขั้นจากชั้น 1 2 3 4 5 6 7 ไปเรื่อย จนถึงที่สุดคือนิพพานได้ นั่นแหละ จิตสุดท้ายก่อนจะตายนี่สำคัญคือหยังเด้ ความคิดสุดท้าย จิตมีที่ตั้ง ปุถุชนส่วนมากตั้งไว้ตามทรัพย์สมบัติ เรือกสวนไร่นาเงินทอง เรื่องเลวเรื่องร้าย คนเกลียด คนชัง คนน่ารัก คือลูกหลานเจ้าของเอง นี่ตั้งไว้จั่งซั้น รถ ทอง เงิน นั่นนั่นหมู่นี้ หนี้สิน นั่นแหละ คำว่าตั้งแปลว่าคิดถึง จิตมีที่ตั้ง เอิ้นว่าคิดถึง แล้วก็นึกคิดปรุงแต่งไปสารพัดในความกังวล นั่นแหละ ทั้งว่า แต่ทุกคนต้องเดินทางเข้าสู่มื้อ ในวันสุดท้ายคือตายเด้อ บ่เหลือจักคนก็แล้วกันนา ส่วนคนที่ฟังธรรมมีธรรมแล้ว ตนเป็นที่พึ่งของตนแล้ว ฮู้จักแล้ว ทรัพย์สมบัติใดๆ ในโลก บุคคลทั้งหลายใดๆ ในโลก ไม่อาจสามารถเป็นที่พึ่งแห่งเราในขณะนี้ได้นี่นะ จงพึ่งตนเองเถิด นี่คือลมหายใจ อยู่รู้ดูลมหายใจไปเรื่อย ความลืม ลืมคิดถึงทรัพย์สมบัติ ลืมคิดถึงทุกสิ่งทุกอย่างที่มันมีอันเป็นทั้งสมบัติที่มีวิญญาณ คือสัตว์เลี้ยงทั้งหลาย แม้กระทั่งผัวเมียก็ยังเข้าใจว่าของเจ้าของเองเด้ ลูกหลานก็เอิ้นว่าสมบัติมีวิญญาณเด้ ลูกกูหลานกูเด้ นั่นแหละ และสมบัติที่ไม่มีวิญญาณ เงิน ทอง รถต่างๆ เรือกสวนไร่นาต่างๆ นี่ นั่นแหละ สมบัติมีที่มีวิญญาณและไม่มีวิญญาณ ปุถุชนทั้งหลายย่อมหมกมุ่นวุ่นวาย คิดถึงแต่สิ่งนั้น แต่ว่าอริยะเจ้า ผู้ได้สดับฟังธรรมแล้ว เข้าใจทุกสิ่งทุกอย่างที่มันผ่านมาล้วนแล้วเป็นเครื่องผ่าน เป็นแค่เครื่องอาศัยของร่างกายเท่านั้น ใจความคิดเฮาสิหมุนเข้าสู่พุทธธรรมสงฆ์ คิดถึงพระพุทธเจ้า คิดถึงพระธรรม คิดถึงพระสงฆ์ แล้วก็สิทรงอารมณ์อยู่ในสิ่งที่มันเป็นกุศล อย่างเช่นบุคคลใดก็ช่าง เมื่อยึดเอาหลักเดียว ถือเอาอันเดียว คืออานาปานสติ อยู่ในลมหายใจของเจ้าของเอง กับความรู้สึกตัวเองเนี่ย บ่มีสิ่งอื่นพึ่งได้นอกจากสิ่งนี้ มันสินิ่งอยู่กับมัน ใจสิขาด จิตสุดท้าย มันก็บ่ได้สนว่าใจสิขาดซะด้วยซ้ำไป มันสิรู้อยู่กับลมกับความรู้สึกเดียว นั่นแหละ อย่างน้อยๆ เป็นผู้ว่า แปลว่าผู้บ่กลับมาเกิดอีก คืออนาคามี คำว่าอนาคามี แปลว่าผู้ไม่กลับมายังโลกนี้อีก หมายถึงโลกมนุษย์นี่ หมายถึงกามาวจระนี่ โลกที่หมกมุ่นไปด้วยกาม คือเอิ้นว่ากามาวจระ จั่งซั้นแหละ ส่วนพวกที่เป็นปุถุชน อาคาริกะ แปลว่าผู้ยังต้องกลับมาเวียนว่ายตายเกิดในขณะนี้ สิ่งที่สำคัญที่สุดในชีวิตเฮาคือธรรมะ อันเป็นอริยสัจเด้อ ทำความให้รู้แจ้งแทงตลอด โดยความเห็นเป็นอย่างดี สรุปลงที่หัวใจเจ้าของ โดยความเข้าใจ โดยความมั่นใจ โดยความตระหนักรู้ไปเลย เกิดเป็นทุกข์ สัตว์ทั้งหลายนี่ทุกข์ เพราะว่าความอยากได้ดีมีเป็นนะ ความเกิดนี่เป็นทุกข์ เกิดแล้วต้องแก่ ต้องเจ็บ ต้องป่วย ต้องตาย พลัดพรากจากสิ่งที่รัก สาเหตุแห่งความเกิดทั้งหลายคือตัณหาและอุปาทาน ความอยากได้ดังใจในสิ่งทั้งหลายทั้งปวงที่ยึดเอาไว้ หนทางดับทุกข์มีอยู่ อริยมรรคมีองค์แปด และการดับทุกข์เพิ่นก็สอนไว้แล้ว อยู่กับลมโลด มันสิดับเองดอก นี่แหละ นี่คือสิ่งที่สำคัญที่สุดในชีวิตเฮา สำคัญยิ่งกว่าชีวิต คือธรรม เพิ่นจึงให้พวกเฮานี่ทำความเห็นให้มันรู้แจ้งแทงตลอด แล้วก็เข้าใจความหมายลงสรุปด้วยตนเองได้เลยว่านี่เป็นของจริง อริยสัจสี่ แต่ว่าเห็นรอยต่อแห่งความคิด เรียกว่าปฏิจจสมุปบาท ความคิดเป็นเหตุให้สัตว์ทั้งหลายเวียนว่ายตายเกิด ที่เขาไปยึดกับสิ่งนั้นสิ่งนี้ ปรุงแต่งอยากได้แบบนั้นแบบนี้ เฮาสิจับเอาตัดวงจรมันตรงใดตรงหนึ่งได้ทั้งนั้น เหตุและปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิด ปฏิจจะ ปฏิจจะนี่ ปฏิสนธินั่นแหละ คำว่าปฏิ ปฏิก็เลยเป็นปฏิจจสมุปบาทนี่ เหตุทั้งหลายที่สัตว์ทั้งหลายเข้าไปจุติ คือเข้าไปติดอยู่ เข้าไปหาเกิดอยู่นั่นแหละ ปฏิสนธิวิญญาณ ความคิดนั้นคิดถึงบุคคลอันเป็นที่รัก ปรุงแต่งเด่นนั่น ปฏิจจะละบัดนี้ ปฏิจจะบัดนี้ วิญญาณน่ะ คือรับรู้ความรู้สึกในความพอใจ มันพอใจกับลูกหลานผู้นั้น มันพอใจกับเมียกับผัวผู้นั้น มันพอใจกับสิ่งใดสิ่งหนึ่ง มันเลยคิด เพิ่นเลยเอิ้นว่าปฏิจจสมุปบาท พื้นฐานทั้งหลาย ย่อมมีพื้นฐานนี่ ย่อมมีฐานนี่ ในการคิดนึก คือความคิดนี่เอง ปฏิจจะนี่ ปฏิจจะนี่ สมุปบาทนี่ บาทก็หมายถึงว่าพื้นฐาน นั่นแหละ ที่สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความคิดนึกถึงบุคคลที่พอใจมั่ง ไม่พอใจมั่ง เมื่อคิดนึกแล้วก็ปรุงแต่ง เกิดอารมณ์ความรู้สึก เนี่ย พอใจมั่ง ไม่พอใจมั่ง นั่นแหละ เป็นฐานที่ตั้งแห่งจิตทั้งหลาย ให้สัตว์ทั้งหลายเวียนว่ายตายเกิด ไปปฏิสนธิจิตวิญญาณเข้าสู่ร่างนั้น กายนั้น ภพนั้น ภูมินั้นก็ว่าไป จึงเวียนว่ายตายเกิด พวกอนาคาริกทั้งหลาย พวกอาคาริก สัตว์ทั้งหลายเวียนว่ายตายเกิดแบบนี้ เรียกว่าปฏิจจสมุปบาท ให้พวกเฮาตระหนักรู้ความจริงตัวนี้ เวลาเฮาทุกข์ตอนที่มีชีวิตอยู่นี่ก็คิดเบิ่งเอาตัว คิดถึงคนนั้น เป็นห่วงกังวล ร้อนรนไป พากูไป พากูไป ถ้าเป็นพวกผู้เฒ่าก็ดี คิดถึงหลาน หลานบ่มา ลูกบ่มา วนหา นั่นแหละ เฮากำลังคิดนึกปรุงแต่ง แล้วเกิดความรู้สึกไม่พอใจ เพราะบ่เห็นหน้าเขา ก็เพราะความพอใจนะว่าลูกหลานกู เพราะความยึดว่าลูกหลานกูนั่นเอง นั่นแหละ ความคิดนั่น ความรู้สึก เกิดความบ่พอใจ เพราะว่าบ่เห็น ก็เลยต้องให้ผู้อื่นพาไป นำหา หรือตัวเองนำหา ก็ต้องไปนำหา สูเห็นผู้นั้นบ่ ผู้นี้บ่ นั่น ล้วนแล้วแต่ภพเกิดดับ เกิดดับ เกิดดับ เกิดดับอยู่พอส่ำนั้นเด้ ภพมันเกิดดับเนาะ ความรู้สึกของเฮาพอใจมั่ง ไม่พอใจมั่ง พอใจมั่ง ไม่พอใจมั่งเด้ ที่สิหารูปภพหรือคำว่าอุเบกขานี่ ยาก ถ้าบ่มาฝึกหัด ยากมากๆ ที่สิอยู่ซื่อๆ สมมุติว่านึกถึงหน้าบุคคลที่รักนะ หลานลูกผัวเมีย นึกถึงปั๊บแล้วก็แล้วไปเลยนี่ ยาก มีแต่นึกถึงแล้วเป็นห่วงกังวลเลย เพราะว่ามันบ่อยู่ในสายตา แม่นมันอยู่ในสายตามันก็เป็นความเกิดคือเก่า มันพอใจ บ่อยู่ในสายตามันบ่พอใจ มันนำหาไว้เด้ นั่นแหล้ว จั่งว่าคิดเบิ่งดีๆ เด้อ เวลาเฮาเป็นทุกข์ร้อนกังวล หรือเป็นสุขก็ซ่าง เป็นทุกข์ร้อนกังวล เพราะความคิดของเฮาเองคิดหา บัดนี้พอใจที่เห็นเขาอยู่ เห็นลูกหลานเล่นง่อมๆ แง่มๆ อยู่นั่นน่ะ ก็ยิ้มหัวไปนำเขา นั่นก็ภพเกิดเด้ โอ้ย มันบ่ธรรมดาเด้พวกเฮา นั่นแหละ นั่นก็ภพเกิด บ่ซั่นสิว่าเกิดดับ เกิดดับ เกิดดับ เกิดดับนี่ แต่ว่ามันสิตายค้างคาหม่องใด ตายค้างคาความพอใจหรือบ่พอใจนี่ แต่ว่าถ้าเป็นเรื่องของโลก เกิดคือเก่า ย่อมไหลสู่ ส่วนมากปุถุชนทั้งหลายนี่ลงอบายเบิด ลงอบาย รู้จักคำว่าอบายบ่ บ่แล้วเนาะ นั่นแหละ สิ่งที่ไม่สมอารมณ์มุ่งหมายเลย คำว่าอบาย อะนี่ไม่อยู่แล้ว ปายะภูมิงนี่ อบายภูมิ นรกมั่ง เปรตมั่ง กำเนิดเดรัจฉานมั่ง นี่อบาย ส่วนสุคติเด้ สวรรค์ พรหมโลก นั่น แต่ว่าถ้าตราบใดที่เฮาบ่รู้อริยสัจสี่ เฮาสิต่อ แม่นไปเกิดสวรรค์ พรหมโลก แต่ไม่รู้อริยสัจสี่ ไม่รู้ปฏิจจสมุปบาทนี่ มีโอกาสตกนรกคือเก่า เทวดาส่วนมากตายแล้วตกนรก พรหมตายแล้วตกนรก เพราะไม่รู้ปฏิจจสมุปบาท เพราะไม่รู้อริยสัจสี่ แต่ว่าถ้ารู้อริยสัจสี่ในสมัยที่เฮาเป็นมนุษย์มีชีวิตอยู่นี่ มันตระหนักรู้อยู่แล้ว แต่ว่ามันวางบ่ทันได้ แต่ว่าจิตสุดท้ายสิตาย มันสิเกาะพุทธธรรมสงฆ์ มันสิเกาะลมหายใจ หรือว่ามันสิอันใดอันหนึ่งในการทรงฌานเจริญฌาน ตายแล้วก็ปฏิสนธิหรือไปเกิดที่สวรรค์ชั้นใดชั้นหนึ่ง พรหมโลกชั้นใดชั้นหนึ่ง สามารถต่อขึ้นข้างบนได้ นี่แหละจั่งว่า ถ้าสิได้ก็ให้มันได้ตอนเป็นคน อยากรู้สวรรค์ก็ให้รู้ตอนเป็นมนุษย์ นรกก็ให้รู้ตอนเป็นมนุษย์ นิพพานก็ให้รู้ตอนเป็นมนุษย์ รู้แต่ว่าบ่ทันถึงก็ยังดีที่มีทาง จึงบอกให้ทุกคนว่าฝึกไว้เด้อ พวกที่ยังชีพ พวกที่เลี้ยงชีพ พวกที่ยังมีห่วงอยู่อย่างใดอย่างหนึ่ง โลกไม่ช้ำธรรมไม่เสีย ให้ฝึกหัดปฏิบัติธรรมไปมั่ง จักหน่อยๆ มื้อละสามครั้งสี่ครั้งแน่ การทรงฌานเจริญฌาน ที่แนะให้ ที่สอนให้อยู่ทุกคน ผู้ใดมาที่นี่เฮ็ดให้เป็น เฮาให้ครูฝึกไปสอนให้ ทรงฌานเป็นแบบนี้ ความรู้สึกนี่คือเอิ้นว่าฌาน ความรู้สึกนี่เอิ้นปีติ ความรู้สึกนี่ อาการปีติแบบนี้คือสิ่งนี้ สิ่งนี้ ให้เฮ็ดแบบนี้ เอาจนเป็น นั่นแหละ มรรคสิทธิฌาน สมาบัติทั้งหลาย เพิ่นเลยเอิ้นว่าบุญรักษาก็ว่า บุญญาฤทธิ์ก็ว่า ธรรมรักษา ย่อมรักษาผู้ประพฤติธรรมก็ว่า ศัพท์เดียวกัน ความรู้เดียวกันนะ มาฝึกไว้มั่ง ถ้ามันยังตัดยังวางบ่ได้ก็ต้องสะสมตั๊ว เพิ่นเอิ้นปฏิบัติธรรมอันเพื่อให้โลกก็ไม่ช้ำ ธรรมก็ไม่เสีย คือยังห่วงอยู่ บ่อาจสามารถที่ตัดใจได้เด็ดขาด เด็ดขาดออกมา ตัดบ่ได้ แต่ว่าก็ฝึกไป เฮ็ดไป แล้วก็นำเอาบุคคลอันเป็นที่รัก ผัว เมีย ลูกหลาน หรือมารดาบิดา ตลอดญาติสนิทมิตรสหายทั้งหลาย น้อมนำเข้ามา พากันฝึก พากันเฮ็ด เหมือนทำเล่นๆ น่ะ แต่ว่ามันได้ผลจริง นั่นแหละ ฝึกหัดไปเรื่อยๆ เรื่อยๆ อย่าลืมว่า เฮาต้องมีมื้อสุดท้าย สิเข้าสู่ความตาย มรณะกาเลนี่ บ่มีเหลือแน่ๆ ทุกคนต้องตาย จึงบอกว่าหากินซ้ำตายหนึ่งดอกเด้อ พวกเจ้าสิมีอีหยัง แม่นพวกเจ้าเป็นของโลกทั้งสี่ พวกเจ้าก็ตาย ยกบุคคลที่มีอำนาจบุญญาฤทธิ์สูงสุดแล้ว คือพระเจ้ามหาจักรพรรดิ ปกครองโลกทั้งสี่ แม้กระทั่งปกครองสวรรค์ก็ยังได้เคิ่งหนึ่ง เขาก็ยังตาย บาดสิตายเขาก็ห่วงหาอาลัยคือกันเด้ มหาจักรพรรดิก็ดี พวกเฮาบ่เคยฮู้จักดอก บ่เคยเข้าถึงความรู้สึกของพวกจักรพรรดิ นั่นแหละ ถ้าเข้าถึงความรู้สึกจักรพรรดิ เวลาสิตายมาห่วงบุคคลเป็นที่รักไผ เมีย นั่น โอ้ย มันดูด มันดึงดูด สุดท้ายแล้วเศร้าหมอง จักรพรรดิก็ตกนรกได้เด้อ นั่นแหละ สมบัติของจักรพรรดิบ่ได้เศษเสี้ยวของโสดาบัน โสดาปัตติมรรค คือบุคคลที่ไม่เชื่อไม่ถือฤกษ์งามยามดี บ่มีการบวงสรวง บ่มีการบูชา บ่เชื่อ บ่สนใจสิ่งศักดิ์สิทธิ์ว่าจะดลบันดาล บ่มี บ่เกี่ยว วันเกิดแบบนั้นแบบนี้ บ่มี ถือจะเอาเฉพาะหยัง นี่ พระพุทธเจ้าเป็นที่พึ่งอันประเสริฐสุดของเรา พระธรรมเป็นหนทางเดิน มรรคมีองค์แปด เป็นที่พึ่งอันประเสริฐสุดของพระสงฆ์ เป็นผู้ให้วิชาความรู้ เป็นที่พึ่งอันประเสริฐ สามอย่างนี้เท่านั้น นี่เรียกว่าโสดาปัตติมรรคอยู่แล้ว แม้นว่าจะมีอาชีพฆ่าสัตว์อยู่ แม้นว่าจะทำผิดหลายๆ อย่างในผิดศีลผิดธรรมอย่างอื่นอยู่ก็ซ่าง พวกนี้ความคิดเห็นบ่ ใจเป็นใหญ่ ใจเป็นประธาน ความคิด มันสิบ่ไปคิดห่วงหากังวลว่าให้พญานาคดลบันดาล ให้เทพพรหมเทวดาดลบันดาล ให้นั่นให้นี่ มันสิบ่มีความคิดเข้าไปเด้ บ่มีความคิดเข้าไปเพื่อสิให้สิ่งศักดิ์สิทธิ์ทั้งหลายดลบันดาล บ่ได้มีความคิดเข้าไป โอ๊ย ฤกษ์บ่ดี งามบ่ดี ยามบ่ดี บ่ได้เกี่ยวกัน มันสิบ่มี นั่นแหละ นี่เอิ้นโสดาปัตติมรรคอยู่แล้ว จักบ่ล่ะ เย เกจิ พุทธัง สรณัง คตาเส นะ เต คามิสสันติ อบายภูมิง ปหายะ มานุสสัง เทหัง เทวกายัง ปริปูเรสสันตติ นี่ บุคคลผู้ใดถือเอาแล้วถึงแล้ว ซึ่งพระพุทธพระธรรมพระสงฆ์ บุคคลผู้นั้นย่อมห่างไกลแล้ว ตัดขาดแล้วจากอบายภูมิ ปหายะ ภูมิง มีทางไปสองคติเท่านั้น เทวดาและมนุษย์ นี่ บัดนี้เฮามีการฟังธรรมพร้อม มีการฟังธรรม ฝึกหัดปฏิบัติไว้มั่ง วันละเล็กวันละน้อย นิดๆ หน่อยๆ ไปเรื่อย คนพวกนี้สิจับทางตัวเองถูก บาดสุดท้ายมันจิตมันสิรวมเข้ามา มันสิพิจารณาความจริงของชีวิต พิจารณาธรรม มันสิพิจารณาทั้งเบิด มาเห็นความเพิ่นเบิดเลย สิ่งใดพระพุทธเจ้าแสดงไว้ สิ่งใดพระสงฆ์แสดงไว้ ธรรมอันเป็นความจริงประเสริฐสูงสุดแน่นอน บ่มีผู้ใดหนีพ้นความตาย นั่น มันสิรวบเข้ามาปุ๊บ ว่าความตายเป็นของเที่ยง นั่น มันสิรวบเข้ามา แล้วมันสินิ่ง จับจิตหนึ่ง จับจิตหนึ่งจุดหนึ่ง ในความรู้สึกคือลมหายใจเข้าออก ในหลายๆ พระสูตรที่คนฟังธรรมก่อนที่สิตาย เป็นอรหันต์ก็มี อนาคามีก็มี นี่แหละจึงบอกว่าให้ทุกคนฝึกไว้มั่ง เฮาบ่ต้องไปสนใจโลกดอก เขาหากินซ่ำตายเหมือนกัน เฮาก็หากินซ่ำตายเหมือนกันนั่นแหละ แต่ว่าเฮามีสิ่งหนึ่งที่เหนือกว่าปุถุชนทั้งหลาย คือธรรม คือทางอันพ้นจากการเวียนว่ายตายเกิด เอาละ